여러분 안녕하세요. 아이미성형외과 김성민 원장입니다. 오늘 또 가리밸리 캠핑장에 도착했는데요. 저번 때 5월 1일 날 우리가 이 자리에서 캠핑을 즐기면서 정말 또 갑자기 눈도 오고 그래서 참 여러 가지 추억이 많이 있었던 자리인데, 이 가리밸리는 올 때마다 항상 좀 사람을 좀 편안하게 해주는 느낌이 있습니다. 그래서 전체적으로 좀 나를 좀 맞이하는 느낌? 그래서 기분이 좋고요. 오늘은 여기 사이트가 아니라 위에 이제 우리 좀 유격장 사이트로 저 깊은 산으로 좀 저기 깊은 산으로 좀 올라가려고 그래요. 거기는 상당히 조용하고 그 다음에 어떻게 좀 오래된 소나무들이 아늑하게 좀 맞아주는 느낌이 있거든요. 물론 뭐 여기 자리도 좋은데 또 한번 우리가 또 새로운 걸 한번 보여드리기 위해서 유격장 사이트를 한번 가려고 합니다. 오늘 이제 도착해서 여기 기분이 좋아서 한번 또 찍어봤는데요. 하여튼간 뭐 우리 캠핑장의 어떤 느낌은 힐링의 느낌이죠. 그래서 한번 좋은 시간을 좀 많이 가져보려고 합니다. 그래서 10월달인데 아직까지 뭐 낙엽 이런 거 많이 안 졌어요. 아마 또 만추의 느낌은 또 11월이 돼야 될 것 같습니다. 지금은 만추는 아니지만 우리 초가을 이런 양상입니다. 이 배율 조정이 또 안 되죠. 오케이, 그러면 또 한번 계속 영상 이어가겠습니다. 지금 막 도착했는데요. 제 모습이 안 나오니까 재미가 없다 그러더라고. 그래서 얼굴이라도 한번 비칠 거. 얼굴이 너무 크게 나오는 것 같죠? 알겠습니다. 이 어디를 봐야 되는 거야? 여러분 안녕하세요. 아이미성형외과 김성민 원장입니다. 오늘 또 10월 9일 초가을인데요. 지금 이제 가리밸리 또 도착을 했어요. 그래서 옥녀탕이 가까운 그 유격장 캠핑 사이트에 지금 텐트를 치려고 좀 준비를 좀 하고 있습니다. 이제 이 시간이 제일 힘든 시간인데 맥주 한 잔 시원하게 먹고 타프 또 텐트 두동 치면서 한번 근데 아직까지 여름의 기운이 그대로 남아 있는 것 같아요. 좀 축소를 해서 좀 볼까요? 작게 멀리 전반적으로 여기 자리가 이 사이트가 되게 좋은 자리인데 여기도 하나 칠 거거든요. 여기가 이제 아주 400년 된 소나무 밑에 좋은 전기, 음기가 많대요. 여기가 음이온도 많고. 그래서 여기서 하룻밤 자고 나면 일이 그렇게 잘 풀린다고 하는데 정말로 또 정말 일이 잘 풀린 사람도 있고. 그래서 오늘 밤은 제가 여기서 이 사이트에서 제가 한번 취침을 한번 하려고 합니다. 그러면 텐트 치고 나서 또 어느 정도 타프랑 세팅될 때 또 한번 영상을 찍도록 하겠습니다. 전체적인 한번 사이트를 보여드리면 유격장 캠프장이 이제 딴 데랑 좀 동떨어져 있어요. 그래서 올라와 가지고 상당히 이제 편한 힐링의 시간. 예전에 1976년도에 김재규 중앙정보부장이 여기다가 별장을 만들었다는 얘기도 있고요. 그래요, 좋습니다. 하여튼간 우리 열심히 일하고 또 좋은 영상 찍어서 오늘 즐거운 시간 보내도록 하겠습니다. 이제 제일 힘든 작업 거의 끝나가죠. 텐트 거의 다 쳤고요. 이제 텐트 여기 다 쳤고 이쪽 숲에 이제 앞에서 우리가 이제 편안하게 음식도 하면서 할 수 있는 타프 이제 어느 정도 좀 쳤습니다. 뭐 요것만 이제 끝났으면 집을 졌으니까 이제 즐길 일만 남았죠. 즐길 일만. 이 가리밸리 캠핑장의 좋은 점은 아주 숲속 깊게 어떤 텐트를 치는 느낌. 그래서 뭔가 힐링하는 느낌이 좀 많이 생깁니다. 그래서 제가 저 텐트 진짜 오래간만에 치는데요. 항상 다른 텐트만 쳤다가 제 건데 한 5년 넘은 것 같습니다. 냄새가 엄청 나서 지금 막 좀 문도 열어놓고 하고 있는데요. 이제 또 한번 앞으로 또 열심히 가지고 다녀봐야죠. 거기 남의 텐트만 항상 사용하다가 그러다가 이제 일단 공기가 좋으니까 좋고 이제 텐트 완성됐으니까 그다음에 점심 식사하고 그다음에 철렵 고기 잡으러 나가는 건데 고기 잡는 모습도 여러분들께 좀 보여드리겠습니다. 민물 매운탕에는 민물고기죠. 갈견이, 쉬리, 꺽치, 피레미 뭐 여러 가지 고기가 있는데 한번 고기를 잡으러 또 나가 보겠습니다. 드디어 텐트가 완성됐습니다. 제일 힘든 시간이었는데 깨끗하게 또 완성되니까 아까 얘기한 이 400년 소나무, 우리 한 여성이 뒤로 누워있는 듯한 그런 형상을 가진 소나무 밑에 음기가 충분한 이 사이트에서 오늘 취침을 취하려고 하는데요. 여기 완성됐고 저쪽에 타프도 보이시나요? 타프도 이제 어느 정도 완성돼서 드디어 이제 캠핑의 시작이
세팅이 되고 있습니다. 뭐 이제는 뭐 웬만큼 됐으니까 이제 뭐 즐길 일만 남았죠. 식사도 하고 또 음주도 좀 하고 재충전해서 이제 또 이따가 점심 때 또 철렵을 또 나가야겠죠. 하여튼간 정말 이 숲에 둘러싸여서 이렇게 이 텐트 치고 여기서 이제 한번 숙면을 딱 취하면 아주 뭐 좋은 전기 받아서 또 새로운 에너지로 한번 또 새롭게 한번 또 생활을 해 나가야 될 것 같습니다. 그다음 가리밸리 오면 이 한계령 비스게 이 숲이 좋으니까요. 힐링도 많이 되고 좋은 공기 많이 쐬우고 음이온, 피톤치드 많이 느끼고 가는 그런 하루가 될 것 같습니다. 다음 일정 기대해 주시고요. 계속해서 브이로그 올리도록 하겠습니다. 예, 저는 지금 여기 유격장 사이트에서 좀 올라왔어요. 식수를 좀 기르러 왔어요. 여기 뭐 잔잔한 폭포도 흐르고 물이 워낙 깨끗한 일급수기 때문에 뭐 사실 여기 물은 사실 뭐 먹어도 될 정도거든요. 근데 식수로도 쓰고 우리 뭐 취사할 때 쓰기 위해서 취사장이 있지만 또 여기서 이런 물을 길어다가 취사하는 것도 상당히 제맛이니까 그래서 오늘 오래간만에 또 이제 깊은 곳에 와서 일단 옥녀탕이 따로 있지만 또 여기 이렇게 이게 한계령의 뭐 끝자락이 되겠죠. 계곡 한계령 쪽에 여기 사는 가리산인데 해발 678m. 근데 여기 계곡은 계속 마르지 않는 물이 흐르기 때문에 아주 깨끗한 청정수입니다. 여기서 물을 좀 길러 가기 위해서 지금 나왔습니다. 이제 비도 그쳤고 기분이 설설 좋아지려고 그러네요. 이제 철렵 나가기 전에 하도 배가 고파가지고 지금 간단하게 요기를 하려고 그러는데요. 순두부 양념장, 순두부랑 여기 뭐 특급 셰프가 뭐 만들자고 하니까요. 뭐 맛이 없어도 먹어야지 뭐 맛있게. 힘내서 또 고기 잡으러 가야 되니까 소세지랑 일단 또 여기 냄비밥에 한번 또 순두부 한번 먹고 나가 보겠습니다. 자, 오늘 점심은 순두부 정식인데요. 우리 특급 셰프 우리 김일순 셰프님이 또 특별히 만들어 주셨네요. 그래서 보니까 이 순두부 그 찌개가 아니라 이렇게 오리지널은 이 진짜 오리지널 순두부에다가 이 양념들, 특히 이 다진 김치라든지 묵은지 양념장에 이렇게 먹으면 맛있다고 합니다. 하여튼 뭐 우리 감사히 먹고 힘내서 우리 고기 잡으러 가도록 하겠습니다. 자, 한번 시식하시죠. 예. 봅시다. 예. 또 술도 하나 있어야 되고, 이렇게 우리가 순두부 찌개가 아니라 참 이렇게 먹는 일은 별로 많지 않거든요. 그냥 오리지널 인제 순두부를 타가지고 그냥 우리가 양념 본인이 원하는 만큼 곁들여서 이렇게 먹도록 하겠습니다. 예. 저는 지금 이제 우리 한계령 하단 필레 계곡 하단에 지금 와 있는데요. 자, 우리 이제 철렵 고기를 잡으러 떠나는 사람이 있습니다. 얼마나 많이 잡아올지 모르겠는데. 이제 물이 비가 와서 많이 좀 불었고요. 상당히 좀 시원한 어디에 소도 있고, 깊은 약간 좀 낮은 데도 있고, 오늘 고기가 얼마나 많을지 한번 제대로 한번 고기를 잡아와야지 매운탕도 먹고 여러 가지 할 수 있는데, 자, 한번 보겠습니다. 일단 이따 고기 잡아서 뱉다는 것도 좀 보여드리고, 하여튼 뭐 울창한 이 한계령의 중턱이에요. 거기 필레 약수, 필레 계곡을 따라서 이렇게 물길이 잘 나와 있는 곳에 우리가 철렵을 나왔습니다. 여기서 이제 뭐 뭔가 준비하고 있어요, 지금? 그래요. 자, 한번 좋은 결과가 있어야 될 텐데, 한번 두고 보고, 저는 여기서 잠깐 휴식을 취하고 있겠습니다. 좋습니다. 물이 너무 깨끗하죠? 이게 너무 깨끗한 물은 고기가 없다고들 하는데, 1급수 고기를 찾아봐야죠. 참, 물이 아주 영롱합니다. 그래서 지금 이쪽은 낮은 소고요. 낮게 돼 있고, 저쪽 약간 물살도 있고 이제 올라가면서 고기를 서서히 한번 잡아보도록 하겠습니다. 다만 우리 설악산의 줄기인 한계령 필레 계곡 물이 참 맑고 깨끗하네요. 가깝게 한번 볼까요? 예, 이런 물 속에 과연 고기가 있을까? 예, 이제 필레 계곡에서 지금 계속 낚시를 하고 있는데요. 이렇게 맑은 물에 있으면은 1급수인데 1급수 고기들 아니겠어요? 자, 참 오늘 좀 뭐 이 매운탕이랑 어죽도 좀 먹어야 되는데 이게 고기가 안 잡히는데 이 밑에 물이 이렇게 투명하게 보일 정도로 사는 고기는 어떤 고기일까요? 이야, 상당히 맑은 물인데 물살은 좀 셉니다. 여름하고 또 느낌이 다른데요. 또 가을의 느낌을 보니까
우리 계속 비는 좀 또 내리기 시작하고 물소리에 깨끗한 물 색깔에 또 발은 담그기도 어려울 정도로 물이 차가워요. 하여튼 열심히 잡아보겠습니다. 예, 드디어 고기를 좀 잡아왔습니다. 그래도 꽤 많이 잡았죠? 민물고기가 상당히 깔끔합니다. 맛이 담백하고 비린내도 안 나고 뭐 일급수에서 사는 아주 깨끗한 고기들 위주로 잡았네요. 지금 이제 배를 딴 겁니다. 이 안에 내장을 따고 그래서 조금 이제 죽어 있는 상태지만 뭐 어죽할 수 있는 충분한 양은 되는 것 같아요. 아주 담백하고 고소하면서 맛있는 나무 뭐 매운탕도 좀 끓여야죠. 하여튼 우리 이 고기 잡느니라고 수고해 주신 우리 김일순 셰프님께 다시 한번 감사를 드리겠습니다. 그럼 이따가 또 뵙겠습니다. 예, 이제 고기도 잡았고 이제 다시 이제 우리 모닥불 준비하고 있죠. 자, 이따가 고기도 꿀려면 숯도 있어야 되고 이게 이제 단풍나무인데요. 이게 상당히 물풀의 나무랑 오래 타는 나무들입니다. 보통 이렇게 두꺼운 거는 한 4시간 정도, 3시간, 4시간 이게 숯을 잘 만들어서 이따가 우리 또 고기, 양고기 한번 구워 봐야 되겠죠. 지금 숯을 준비하고 있는 중입니다. 이제 4시가 넘어가고 어둑어둑해지고 있는데요. 전반적인 우리 분위기 그래요. 다 또 이제 먹을 거 준비하고 또 다음 시간을 한번 또 보내보겠습니다. 숯 잘 타고 있네요. 이따 저녁에는 또 불멍을 한번 때려야겠죠. 예, 좋습니다. 예, 초저녁이 됐는데 좀 이제 많이 좀 어둑어둑해지고 있죠. 어둑어둑해지니까 날씨도 좀 찹쌀하고 추운데 따뜻한 화로 장작 모닥불이 피니까 상당히 따뜻합니다. 보면은 이제 아주 깊숙한 쪽에 이게 이제 섭씨 600에서 700도 정말 뜨거운 열기. 딱 이제 밤에 이제 불멍 때릴 수 있는 숯이 만들어지는데요. 이 숯을 이용해서 일단은 고기를 굽고 나중에는 또 이제 불멍도 한번 때릴 수 있는 그런 시간이 될 것 같습니다. 이제 또 저녁 준비 우리 역시 그 고기에는 또 우리 불이죠. 숯불이 좋아야지 또 고기가 맛있게 구워지니까 숯불 준비를 하고 있고 랜턴이 또 이렇게 피어납니다. 이제 저녁 분위기가 아주 무르익어 가는데요. 오늘 좀 저녁이 좀 늦어졌습니다. 밑에 좀 일을 도와주고 오느라고 한번 또 이제 고기를 굽겠습니다. 아까 얘기한 이 좋은 숯에 진짜 이 아름다운 양고기가 익어가고 있습니다. 오늘 이건 제대로 한번 뜯어야겠는데요. 또 뭐 이 궁합이 맞는 건 우리 명주, 까묘액수, 빼가리 된다. 저기가 되겠죠. 꼬냑. 불도 좋고 고기도 잘 익고 이제 막 기분이 막 뜨는니다. 가까이 한번 볼까요? 가까이. 이야, 좋은데요. 좋습니다. 네, 양갈비가 참 구워됐고요. 양갈비에는 꼬냑이죠. 궁합이 좀 잘 맞는 것 같습니다. 맛있게. 네, 양고기가 좀 많이 무르익어 가는데요. 뭐 우리 캠핑원 이 또 내외가 또 열심히 또 양고기를 굽고 있네요. 이거 뭐 양고기 때문에 아주 그냥 양을 10마리. 하여튼 뭐 즐겁게 양고기 타임을 갖고 있습니다. 이제 뭐 고기도 좀 익었고 불이 너무 좋은데요. 이제 여기서 더 구워야 되는데 불이 이제 700도, 800도. 자, 이제 여유있게 이제 양고기도 뜯었겠다. 이제 뭐 이런저런 얘기하면서 이렇게 또 좋은 시간을 갖고 있는 순간입니다. 이 순간이 제일 힐링인데 적당히 술을 먹어야 돼요. 그래야지 저녁도 즐기고 내일 아침에도 말짱하게. 또 이제 여기 술 또 하면 또 해장 뭐 나오겠죠. 또 뭐 이 두부전골 아니면 뭐 매운탕 뭐 나오면서 그렇습니다. 불멍의 시간이 온 것 같아요. 이게 늦은 시간 이제 접어드니까 이 단풍나무 타는 느낌이 더 진하게 들어가죠. 밖은 깜깜하고 이 모닥불만 피어 있는데 이 느낌이 아주 그냥 우리 700도, 800도 이 불을 계속 보고 있으면 아주 평온해지는 느낌입니다. 화염과 또 숯불. 아주 느낌이 너무 따뜻하고 좋은 느낌이죠. 바깥은 차가운데 불 앞은 따뜻하네요. 아주. 밤이 무르익어 가는데요. 한 10시 정도, 10시 반, 11시. 역시 타프에서는 랜턴이죠, 랜턴. 등 위로 피는 우리 콜만 랜턴이 딱 비치면서 은은하게
그 다음에 밑에는 이제 화로 때가 잘 좀 타고 있고요. 원래 지금 오늘 날씨가 나빴다가 아주 좋아졌어요. 그래서 지금 하늘 보이나요? 근데 이게 이제 완전히 별이 많이 보이는데 이 동영상으로는 지금 별이 안 보이네요. 그래서 오늘 상당히 날씨가 밤 날씨가 좋아서 별도 화창하고 그 아무도 없는 이 깜깜한 칠흑 속에서 또 이렇게 랜턴 아래에서 또 화롯대 앞에서 불멍을 때리고 있는 이런 모습이 어떻게 보면 뭐 캠핑의 낭만인데요. 오늘 뭐 날씨도 좋고 공기도 좋고 은은하게 지금 힐링의 시간을 갖고 있습니다. 또 이렇게 또 즐기다가 또 내일 아침에 오겠죠? 아침에 일찍 일어나는 사람이 설거지도 하고 테이블도 정리하고 할 일이 많은데 또 내일 아침대로 또 한번 또 차가운 아침의 기온 한번 또 시작하겠습니다. 불멍의 시간이 이어지고 있습니다. 불이 이제 제대로 올라와서 여기는 800도 아주 진한 이 단풍나무 노곤해집니다. 이 불을 쬐고 있으면. 그래서 여기 이거는 완전히 뭐 뻗어 있네요. 지금 보니까 이렇게 편안하게 또 불에 즐기고 있는 사람들. 하여튼 뭐 엉덩이도 수술하 놓으니까 아주 따뜻하고 즐기는 이게 너무 가깝게 찍었죠 지금. 여러분들도 한번 이게 뜨거운 불에 불멍에 한번 빠져드는 시간을 잠시나마 한번 가져보기 바라겠습니다. 어우 뜨겁다. 아침이 됐습니다. 목소리가 또 많이 바뀌었네요. 또 텐트를 쫙 열고 나오니까 비는 안 왔는데 이슬이 아주 많이 내린 것 같아요. 이슬이. 그래서 거의 뭐 눅눅합니다. 자 이제 저쪽에 또 타프 쪽에서 빨리 이제 또 정리를 다시 하고 아침을 준비해야 되는데 벌써 누군가 또 불을 벌써 피우고 있네요. 일순영님이 불 피우고 있는 것 같습니다. 자 이제 또 설거지하고 또 아침 또 준비해야 되겠죠. 비가 안 와서 다행이고요. 아주 뭐 잠도 잘 자고 눅눅한 기운이 좀 있긴 하지만 그래도 뭐 전기장판 아주 세게 틀고 잤더니 그래도 좀 편안합니다. 뭐 아침 기운이 그리고 제일 좀 좋죠. 어저께 얘기한 우리 여기 우리 여성이 물구나무 쓴 듯한 이 형상의 이 좋은 자리에서 한번 잠을 푹 잤는데 좋은 전기 좀 받아 가겠습니다. 이 자리가 그렇게 좋다고 하는 자리인데 한번 얼마나 일이 잘 풀리는지 한번 확인해 보도록 하겠습니다. 그러면 또 아침 빨리 또 설거지하고 준비해야 되겠죠. 아침 시간에 다시 장작을 패고 불을 좀 쬐고 있는데요. 아침에 또 시원한 해장술 한 잔 딱 이렇게 즐기면서 또 이제 화롯가에서 이렇게 재충전 한 다음에 설거지하고 이제 또 우리 아침 어죽, 오늘의 주된 메뉴 어죽이죠. 어죽 한번 준비하도록 하겠습니다. 그래서 또 우리 김일승 셰프님이 직접 이렇게 또 불까지 어죽을 만들어야 되니까. 자, 한잔 하세요. 아침 일어나자마자 참 술이 들어갈지 모르겠지만 또 들어갑니다. 이게 또 먹다 보면 또 이게 아침에 낭만이죠. 다른 사람들은 커피 먹지만 우린 소맥으로. 자, 오늘 특급 김일순 셰프님이 어저께 잡은 고기로 어죽을 준비하고 있습니다. 어죽이 상당히 얼큰한데요. 속도 많이 풀리고 여기 뚜껑 한번 열어봐 주시겠어요? 이게 뭐 지금 어저께 잡은 벌써 고기가 다 삶아지네. 이걸 살을 다 바르는 거죠? 발라가지고 이제 안에 살만. 뼈는 버리고 살코기만. 이야, 이게 민물고기라서 그렇게 담백하다 그러는데 사실입니까? 담백한 정도가 아니에요. 고단백이죠. 고단백이라면 정력에 좋은 거 아니에요? 스태미너? 스태미너 좋습니다. 그래. 여기는 감자가 들어가요. 감자가. 감자가 들어가야 구수한 맛을 더해주고. 전분이 있어서. 기대가 많이 됩니다. 이따가 한번 음식 나오면 맛 시식도 하고 또 한번 또 찍어보겠습니다. 이거 어죽은 누가 제일 좋아하나? 멤버 중에서. 김성민 원장이 좋아요. 그래요? 알겠습니다. 자, 이게 지금 이제 어죽을 이제 쌀을 넣기 전인데요. 걸쭉하게 속에서 이 살 바른 고기들 하고 이제 뭔가 나오는데 이게 진짜 시원하거든요.
셰프님, 요 어죽의 어떤 그 가장 하이라이트 비결은 뭡니까? 하이라이트는 뼈를 일단은 발려내야 됩니다. 그리고 감자, 호박, 양파, 그리고 홍고추, 그리고 느타리 버섯을 들어갑니다. 그래요? 그리고 어느 정도 끓은 다음에 쌀을 넣고 끓이다가 소면을 약간 넣습니다. 소면까지? 이야. 감칠맛이 나요. 그 걸쭉한 맛이 진짜 죽이죠, 지금. 아까 그 뼈 바르는데 봤는데 그 정성이 많이 들어가더라고요. 정성으로 먹는 거 음식이에요. 예. 하여튼 마지막까지 좋은 음식 기대해 보겠습니다. 예. 자, 이제 드디어 이제 어죽이 소면까지 넣어서 밥도 걸쭉하게 나오고, 이게 이제 담백한 이제 진짜 민물고기 어죽이거든요. 아주 속이 시원합니다. 이제 우리 셰프님이 한번 또 설명 한번 마지막 한번 해주세요. 예. 여기가 이제 잼미는 누룽지 밥을 넣는 거예요. 누룽지. 누룽지 어죽이라고. 마지막에 어죽 소면을 넣어서 살려주면은 약간 감칠맛이 나요. 이게 또 청양고추, 고추장으로 다 풀었기 때문에 속이 엄청 풀립니다. 해장에도 엄청 좋거든요. 자, 한번 시식을 한번 하고 또 우리 소감을 한 번씩 들어보도록 하겠습니다. 이 뭐 어죽이 뭐 비주얼은 뭐 좀 그렇지만 이 상당히 이 담백한 맛이 처음 어떤 사람들 맛있다 그래요. 우리 영린이 한마디 하지. 뭐 맛이 어떤 것 같아? 응? 그냥 내 먹은 소리 그냥 빠져나오네. 해장과 더불어서 식사도 되고 비주얼은 별로지만 맛은 정말 담백하게 이 그릇을 한 번씩 싹싹 비우게 됩니다. 예. 오늘도 특별 우리 김 셰프님 수고 많으셨습니다. 제 목소리가 들리시나요? 옥녀탕에 또 내려왔습니다. 봄에도 오고, 여름에도 오고, 가을인데요, 지금은. 느낌이, 이게 뭐, 거의 뭐, 폭포 속에서 쏟아지는 깨끗한 물에, 뭐, 거의 1급수죠? 이 물은 뭐, 그냥 먹어도 된다고 하는데, 물이 엄청 차가워요. 엄청. 그래도, 제가 봄, 여름, 가을, 이렇게, 계절마다 이 옥녀탕에 와서, 항상 좋은 기운을 누리고 갑니다. 여름에는 입수를 할 수 있는데 지금 너무 추우니까요. 그냥 이렇게 경치를 보는 거로 그냥 만족하겠습니다. 그래서 이제 이쪽에 한계령에서 내려오는 계곡이 이 물이 이렇게 딱 옥녀탕을 이루고 여기 이제 계속해서 이어지면서 계속 아래로 이제 흘러나가겠죠. 근데 이제 멀리까지 이제 흘러가는데 이 부분이 어떻게 보면은 제일 좀 아름다운 곳이에요. 소도 되게 깊고 한 2m 넘죠. 2m, 3m 물 많을 때. 그리고 이제 폭포에서 내려오는 깨끗한 물. 그래서 이제 이런 기운을 아름답게 즐기고 가는 그런 옥녀탕이 되겠습니다. 계절마다 오지만 그래도 여기 오면 좋은 기운을 받고 가는 그런 느낌으로 힐링을 하게 됩니다. 이제 가리밸리 오신 분들은 여기를 한번 꼭 들려서 발도 담그고 손도 한번 하고 세수도 하고 기회가 되면 입수까지 한번 그런 기회를 가지시면 좋을 것 같습니다. 예, 캠핑장에서는 항상 별식이죠. 배가 고프니까 떡볶이를 또 준비했습니다. 또 철수하기 전에 많이 먹고 힘내서 빨리 또 이제 힘 좀 내고 또 철수해야죠. 그래서 뭐 먹는 게 남는 거라고 부지런히 준비해 온 거 다 먹고 가는 게 캠핑의 도리라고 할 수 있겠습니다. 예, 벌써 이 시간이 이렇게 흘렀어요. 또 비가 오기 전에 텐트를 지금 철수를 해 놓으려고 합니다. 이 시간이 제일 좀 안타까운 시간이죠. 우리가 그 음이온 받았던 우리 소나무, Y존 소나무에서 좋은 기운 받고 또 이제 서서히 또 이렇게 또 철수 제일 안타깝지만 어쩔 수 없습니다. 뭐 캠핑에 도착했을 때 설렘감이 있고 또 떠날 때 아쉬움. 가을바람이 아주 시원하게 불고 있어요. 날씨가 비가 왔다가 갰다가 해가 비쳤다가 밤에는 별이 비쳤다가 또 이렇게 강풍이 불면서 막 비가 올 듯. 역시 이제 이 해발 한 678m 되니까 이렇게 좀 여러 가지 날씨의 변화가 상당히 잘 나타납니다. 그래서 이게 이제 캠핑의 묘미가 되겠죠. 이쪽은 또 뭐 햇살이 또 엄청나게 좋네요. 자, 이런 상태입니다. 또 뭐 항상 정감 있는 우리 가리밸리 캠핑장인 것 같아요.